އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު އިދުހާމް ނައީމް މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރާއްޖޭގެ އާބާދީ އެންމެ ކުޑަ އެއް ރަށުން. މިރަށުގަ ދިރިއުޅޭ އާބާދީ 250އަށް ވެސް ނާރާ. މިރަށުގެ ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ވެސް މިއީ. ރަށަށް ބޭނުންވާ ތަރައްގީ އާބާދީ ކުޑަވުމުގެ ސަބަބުން ނުލިބޭކަން މިއަދު ރަށުގެ ރައްޔިތުން ގަބޫލުކުރޭ. ރާއްޖޭގެ އެހެން ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަކާ އެއްގޮތަށް މިރަށުގެ ރައްޔިތުން ވެސް އެދެނީ ތަރައްގީ، ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް، އަދި ފުރިހަމަ ޚިދުމަތްތަކެއް. އެހެންނަމަވެސް މި ތަރައްގީއާ ފުރިހަމަ ޚިދުމަތްތަކާ އަދި މި ބޭނުންވާ ހިތްހަމަޖެހުމަށް ރައްޔިތުންނަށް އޮތް ހުރަހަކަށް ވެފަ މިއޮތީ އާބާދީ. އެހެންވެ، މިރަށުގެ ކޮންމެ ރައްޔިތަކުވެސް މިއަދު އެދެނީ ރަށުގެ ރައްޔިތުން އާބާދީ ބޮޑު އެހެން ރަށަކަށް ބަދަލުކޮށްދިނުމަށް. މިރަށުގެ ރައްޔިތުންގެ ހުރިހާ ކަންބޮޑުވުންތަކަކަށް މިކަމުގެ ސަބަބުން ހައްލެއް ލިބިގެން ދާނެ ކަމަށް މިރަށުގެ ކޮންމެ ރައްޔިތަކުވެސް މިއަދު ޤަބޫލުކުރޭ. މިއީ ހދ. ހިރިމަރަދޫ. ހދ. ހިރިމަރަދޫއަކީ އެންމެ ކުރީއްސުރެ ރާއްޖޭގަ އާބާދީ މަދު ރަށްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްރަށް. ރަށުގެ އެންމެ ދޮށީ އުމުރުގެ މީހުން ވެސް ބުނަނީ އަބަދުވެސް ރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދު މަދު ކަމަށް. ނަމަވެސް އެއީ އޭރު ކަންބޮޑުވާންޖެހޭ ކަމެއް ކަމަށް ރައްޔިތުންނަށް އިހުސާސް ނުކުރެވޭ ކަމަށާ، ރަށްރަށުގެ ތަރައްގީއާ ޚިދުމަތްތަކަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އެ އިހުސާސް މިއަދު ކުރެވޭކަން ހިރިމަރަދޫގެ ރައްޔިތުން ޤަބޫލުކުރޭ. ރަށުގެ އާބާދީގަ 586 މީހުން ތިބި ނަމަވެސް، އާބާދީގެ ބޮޑު އިންސައްތައެއް ވަނީ ރަށް ދޫކޮށް، އެހެން ރަށްތަކަށް ހިޖުރަކޮށްފަ. ބޭނުންވާ ޚިދުމަތްތައް ހޯދުމަށް ބައެއް ރައްޔިތުން އެހެން ރަށްރަށަށް ދާން މަޖުބޫރުވީ އާއިލާވެސް ދޫކޮށްލުމަށްފަހު. އެއްބަޔަކު ދަރިންނަށް ރަނގަޅު މުސްތަޤްބަލެއް ހޯދަދިނުމުގެ ފޮނި އުއްމީދާއެކު ބަދަލުވިއިރު، އަނެއްބަޔަކަށް ބަދަލުވާން ޖެހުނީ އާމްދަނީ ހޯދޭނެ ގޮތެއް ހޯދުމަށް. ބޭބެމެން ކުޑައިރުން ފެށިގެން މިހާ ހިސާބަށް އައިރުވެސް އާބާދީއެއް ރަށެއްގަ ބޮޑެއް ނުވޭ. އަހަރެއްގެ މައްޗަށް ވިހަނީ އެންމެ ކުއްޖެއް، އަހަރަކު މަރުވޭ ތިން ހަތަރު މީހުން. ދެން އެހެންވީމަ ވާގޮތަކީ އާބާދީއެއް ނެތް. އާބާދީ ވަރަށް ދަށް. އެ ކުޑައިރުންސުރެން ފެށިގެން މިހާ ހިސާބަށް އައިރުގަ ބޭބެވެސް އުމުރުން މިހާރު 60ހާ ހިސާބަށް އާސަ މިހިރީ. ދެން ހަމަ ރަށުގަ މި އުޅެނީ. ދެން އެހެންވީމަ އެ ރަށުން ބޭރުވެގެން މި ރަށުން ކުޅުދުއްފުއްޓަށް ހިޖުރަ އެކުރީ މިހާރު 100 މީހުން ދިޔައިރުގަ އެ ކިތަން އާއިލާތޯ؟ މާލޭގަޔާ، ތުލުސްދޫގަޔާ، އެތަން މިތަނުގަ މިރަށުގެ މީހުންތައް ގޮސް ހުސްވީ ރަށުން ދެން. 200އެއްހާ މީހުން މިތިބީ. ދެން ބޭމެނަކަށް އެހެން ގޮތަކުން ދެން އެއްވެސް ކަހަލަ ކުރިއެރުމެއް ލިބޭނެ އެއްވެސް ދިރުމެއް ނެތީ ދެން ބޭމެންގެ. އެހެންވީމަ ދެން ބޭމެން ބޭނުން ވަނީ އާބާދީ ބޮޑު ތަނަކަށް ދިޔައިމާ ބޭބެމެންނަށް މާތް ﷲ އިރާދަފުޅު ކުރެއްވިޔާމު މިހާރު މިކުރާ ހިތާމަތައް ފިލާނެ ކަމުގެ އުއްމީދު އެބައޮތް ވަރަށް ބޮޑަށް. މިހާރު މިރަށުގަ ތިބި ހަމަ ހުރިހާ މީހުން ހިސާބުކުރަމެ ވަރަށް މަދު. ތިން ހަތަރު މީހަކު މިހާރު މި އުޅޭ މުސްކުޅި. ހަމަ ހުރިހާ މީހުން ގޭގެ ސަބް ކުއްލުހުން އަޖްމައީން. ހަމަ ކުޅުދުއްފުއްޓަށް އެއްބަޔަކު، މާލެއަށް އަނެއްބަޔަކު. އެގޮތަށް ގޮސް ރަށް ހުސްވެއްޖެ. ދެން ގޮސް އެއްގޮތަކަށް ވެސް ރަށެއްގަ ނެތް އެއްވެސް ކަމެއް. ބަންގި ގޮވަންވީ ވެސް ބޭރު މީހަކު. މީހަކު މަރުވެގެން ވެސް ވަޅުލަންވީ ވެސް ގެންގޮސް ވަޅުކޮށް ވައްޓާލަންވީ ކަންނޭނގެ. އެކަހަލަ އެފަދަ ހާލަތެއްގަ މިހާރު މީތިބީ. އެންމެ ބޮޑު އެންމެ މުހިއްމު އެއް ސަބަބުތަކު ތެރޭގަ ހަމަ ތައުލީމާ، ވަޒީފާޔާ، ދެން އާއިލާ އެތައް ބަޔަކު މި ތިބެނީ ރަށުން ބޭރުގަ. އާބާދީ ކުޑަވުމުން ފުރުސަތުތަކެއް މިތާކު ނުއެއް ނެތް. ވަރަށް މަދު ފުރުސަތުތަކެއް ހުރި. ވިޔަފާރިއަކަށް ވެސް ނެތްކަންނޭނގެ މާ ބޮޑު ފުރުސަތެއް. ދެން އާބާދީ ބޮޑު ތަނަކަށް ގޮއްސިޔާ މި ފުރުސަތުތައް ލިބޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އެހެންވެގެން ހަމަ އަޅުގަނޑު ވަރަށް ބޭނުން ހަމަ އާބާދީ މަދުވުމުގެ ސަބަބުން އާބާދީ ރަނގަޅު ތަނަކަށް، ހިދުމަތް ރަނގަޅު ތަނަކަށް ހަމަ ބަދަލުވާން. މީގެ 15 ވަރަކަށް އަހަރު ކުރިން ފެށިގެން ރާއްޖޭގެ އެކި ރަށްތަކަށް އަންނަ ތަރައްގީ ރަށުގެ ރައްޔިތުން އައީ ބަލަމުން. އަދި އެ ތަރައްގީއާ ގުޅޭގޮތުން ރަށުގެ ރައްޔިތުން އައީ ގިނަ ކަންތައްތަކެއް ވިސްނަމުން. ރައްޔިތުންނަށް ޤަބޫލު ކުރެވުނީ އާބާދީ ބޮޑު ރަށްތައް ތަރައްގީގެ ރޮނގާ ކުރިއަރާގެންދާކަން. ނަމަވެސް އާބާދީ ކުޑަ ރަށްތަކަށް އެ ތަރައްގީ ހޯދުމުގަ ގޮންޖެހުންތައް ހުރިކަން. ރަށުގެ ތަރައްގީގެ ކަންކަމުގަ ރަށުގެ ރައްޔިތުން ސަރުކާރުތައް ކުށްވެރިއެއް ނުކުރޭ. ކުޑަ އާބާދީއަކާ އަޅާބަލާއިރުވެސް ހިރިމަރަދޫގަ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގާފަ އެބަހުރި. ނަމަވެސް މަދު ބަޔަކަށް އެންމެ ފުރިހަމަ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަކީ ކޮންމެ ސަރުކާރަކަށް ވެސް ކުރިމަތިވާނެ ގޮންޖެހުމެއް ކަމަށާ، އެއީ ދައުލަތުގެ ބަޖެޓަށް ވެސް ބުރައެއްކަން ހިރިމަރަދޫގެ ރައްޔިތުން މިއަދު ގަބޫލުކުރޭ. ލާމަރުކަޒީ އުފެއްދީންސުރެން މިތާ މަސައްކަތް ކުރީ ދެން އަޅުގަނޑަށް ފާހަގަވި ހަމަ އާއިލާތައް ބަދަލުވަމުން ބަދަލުވަމުން ގޮސް ވަރަށް ގިނަ އަދަދެއްގެ އާއިލާތައް ބަދަލުވި. ސަރުކާރުން މި ރަށަށް މި ހޭދަތަކެއް ކުރި ކަމުގަ ވިޔަސް އޭގަ ފައިދާ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނުކުރޭ. އެހެންވުމުގެ ސަބަބުން މި އެހެންވާ މި ދިމާވާ ސަބަބަކީ އާބާދީ މަދުވުން. ހދ އަތޮޅުގެ އެންމެ އާބާދީ މަދު ރަށަކީ ވެސް މީ. ދެން އެހެން ނަމަވެސް މި ރަށުގެ މި މަސައްކަތަށް ބަލާފަ މި ސަރުކާރުތަކުން ހަމަ ރަނގަޅަށް މަސައްކަތް ކޮށްދޭ. އެހެން ނަމަވެސް މި ރަށުގެ ރައްޔިތުންނަކަށް މި ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް ނުލިބޭ. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ. 2016 ވަނަ އަހަރު ވެސް ރައްޔިތުން މަސައްކަތް ކުރީ މި ރަށުން އެހެން ރަށަކަށް ހިޖުރަ ކުރަން. އެ ބޭފުޅުންނަށް އިހުސާސްވޭ، އަޅުގަނޑަށް ވެސް އިހުސާސްވޭ ހިރިމަރަދޫގަ ހުރި ދަތި އުނދަގޫ ކަންތައްތައް. ރަށުގެ ދިރިއުޅޭ އާބާދީ ދުވަހެއް ދުވަހަކަށް ދަށްވެގެން ދިއުމުގެ ސަބަބުން އަދި ސަރުކާރުން ބޭނުން ވިޔަސް ވެސް އެ މަދު އާބާދީ ދިރިއުޅޭތީ އެކަމަށް ހުރިހާ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވާނެ ކަމަށް ހަމަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. ހާއްސަކޮށް މި ތައުލީމާ ސިއްހީ ހިދުމަތް މި އެ ހިދުމަތް ހޯދާނެ ބަޔަކު އެތަނެއްގަ ރަނގަޅު އާބާދީ ނެތްކަމަށް ވަންޏާ ސަރުކާރަކުން އަދި ކިތަންމެ ބޭނުން ވިޔަސް ވެސް އެކަން ކުރަން ގޮންޖެހުންތަކެއް ހުންނާނެ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް މި ރަށަށް މިއަދު މުހިއްމު މިނޫން އެހެން ގޮތެއް. އާބާދީ ކުދި ރަށްރަށުގަ ވެސް ތަރައްގީ، މިހާރު ތަރައްގީގެ ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދިނަސް ވާ އެއްޗަކީ، މީހުން މަދުވުމުގެ ސަބަބުން އެ ހުރިހާ ކަންކަމެއް އެހާ ރަނގަޅަކަށް، އެހާ ފުރިހަމައަކަށް ކޮށްދެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއަކީ ސަރުކާރަކަށް ވެސް ކުޅަދާނަ ކަމެއް. އެއްވެސް ސަރުކާރެއް. ކުދި ރަށްރަށެކޭ ބޮޑު ރަށްރަށެކޭ އެއްފެންވަރަށް އެކަންކަން ކޮށްދޭން ޖެހޭނެ. އެހެން ނަމަވެސް، އެ ސަރުކާރަކަށް ވެސް އެހާ ފަސޭހަ ކަންކަމެއް ނޫން ދޯ. އަޅުގަނޑުމެން މި ބޭނުންވާ ކަމަކީ އާބާދީ ބޮޑު ފަސްގަނޑަކަށް ބަދަލު ވެވުނީމާ، ސަރުކާރު އަންނަ ސަރުކާރުތަކުން ކޮންމެ ސަރުކާރަކުން ވިޔަސް އެކަން އަޅުގަނޑުމެންނަށް ގާއިމު ކޮށްދީފިއްޔާ ސަރުކާރަށް ވެސް ލުއި އަޅުގަނޑުމެންނަށް ވެސް ހިތްހަމަޖެހި ފަސޭހަތަކެއް ވާނެ. އެ އެއްކަލަ ބަދަލުކުރާ ރަށުގަ އެ ހިންގާ ވުޒާރާތަކަށް އެ ކުރާ ހަރަދެއް ކުރީމަ، މިތަނުގެ ހަރަދު އެއްކޮށް ހުއްޓިގެން ދިޔަ. މިހާރު އެބަޖެހޭ އެތަނަށް ވެސް ކުރަން، މިތަނަށް ވެސް ކުރަން. ހަ މީހުން ތިއްބަސް ކުރަން، ދެ މީހުން ތިއްބަސް ކުރަން. ސަރުކާރުން ކުރާ ހަރަދެއް ވެސް ދިޔަ. ބޭރު ޓީޗަރުން ވިޔަސް 10 12 ޓީޗަރުން ގެންނަ. ދެ މިސްކިތް ހުރިއްޔާ ދެ އިމާމުންލާ، ހަ މަސައްކަތު މީހުންލާ، އެއްކަލަ ހުރިހާ ކަމެއް ހުއްޓިގެން ދާނެ. ހިރިމަރަދޫގެ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކާ ގުޅިފަ މިއޮތީ ކުޅުދުއްފުށި ސިޓީ. ގޭގަ ބޭނުންވާ އެންމެ ޒަރޫރީ ސާމާނު ވެސް ހޯދަން ޖެހިފަ މިވަނީ ކުޅުދުއްފުށިން. މީގެ ސަބަބުން ރަށުގެ ރައްޔިތުން ކޮންމެ ހަފްތާއަކު ކުޅުދުއްފުއްޓަށް އެތައް ދަތުރެއް ކުރަން ޖެހޭ. މިއާއެކު ކޮންމެ މަހަކު ކުރަން ޖެހޭ ހޭދަވެސް އަދި ކޮންމެ ހަފްތާއަކު ވެސް މި ކުރަން ޖެހޭ ހޭދަތައް އިތުރުވެފަވާ ކަމަށް ރައްޔިތުން ބުނޭ. މިއީ ރައްޔިތުންނަށް ހުރި ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ވާއިރުގަ، ރަށުގަ މި ދިރިއުޅޭ ރައްޔިތުންގެ ތެރެއިން ކަނޑު ގަދަވެއްޖެ ކަމުގަ ވާނަމަ، މި ރައްޔިތުން އުޅެން މި ޖެހެނީ ކާއެއްޗެހި ރޯފިލުވާނެ ގޮތެއް ވެސް ނެތިފަ. އެއީ ރަށަށް ބޭނުންވާ ގޭސް ވެސް ގެންނަން ޖެހިފަ މިވަނީ ކުޅުދުއްފުށި ސިޓީން ކަމަށް ވާތީ. މީގެ ކުރިން ވަރަށް ގިނަ މީހުން މިރަށުން ވަނީ ހިޖުރަކޮށްފަ އެހެން ތަންތަނަށް ކިޔަވާދިނުމަށްޓަކާ. ދެން އެކަމުގެ ސަބަބުން ރަށުގެ މި އާބާދީ ވަރަށް ބޮޑަށް ދަށަށް ދިޔައީ. ދަށަށް ދިޔުމުގެ ސަބަބުން ވިޔަފާރިއާ މިފަދަ އެކަހަލަ ދިރިއުޅުމަށް ބޭނުންވާ އެންމެހާ ކަންކަން އޮތީ ވަރަށް ދަށުގަ. އޮޑިދޯނިފަހަރު ނެތުމާ، މާލެ ދަތުރުކުރުމުގެ ކަންތައްތަކާ، އެހެން ރަށްރަށަށް ގޮސްގެން ކޮންމެ އެއްޗެއް ވެސް ކިތަންމެ ކުޑަ އެއްޗެއް ވެސް ގަންނަން ޖެހުމާ، ގޭސް ގެނެވޭނެ ގޮތެއް ނެތުން އަދި މީ އެންމެ ހަމަ ބޮޑެތި ދެރަ ކަންތައްތައް. މި ހަނޑޫ ކިލޯއެއް ބޭނުންވާ މީހާ ވެސް ހަމަ ކުޅުދުއްފުއްޓަށް ދާން ޖެހެނީ، ތިން ހަތަރު ބަސްތާ ގެނެސް ގޭގަ ޖެހެނީ ބަހައްޓަން. އެކަހަލަ އެތައް ކަންތައްތަކެއް ހުރޭ. ދެން މި އޮންނަނީ މީހުން ދަތުރުކުރާ އުޅަނދުތަކެއް. އެކަމުގެ ސަބަބުން އެކަ ގޭހާ އެއްޗެއްސެއް ނުއެއް ގެނެވޭ. ވަރަށް ދަތި ގޮތަކަށް އުޅެމުން ދަނީ. ގާތްގަނޑަކަށް އެންމެ ދަށްވެގެން ވެސް ހާހެއްވަރު ހަރަދުވޭ ހަމަ އިނގޭތަ. ކުޅުދުއްފުއްޓަށް ހަމަ މިތަނުން ދަތުރު ކުރަންޏާ. އެ އެއްޗެއް އެއްވެސް އެއްޗެއް މިތަނަކުން ލިބޭ އެއްޗެއްސެއް ނޫން. ކުޅުދުއްފުށިން ހަމަ ހުރިހާ އެއްޗެއް ހޯދަން ޖެހޭނެ. އެންމެ ކުޑައިގެން ސައިބޯނިކޮޅެއް ހޯދަން ޖެހުނަސް ހަމަ ކުޅުދުއްފުށިން ހޯދަން ޖެހޭނެ. އެހެންވެ ހުރިހާ އެއްޗެއް ހަމަ ކުޅުދުއްފުށިން ހޯދާތީ އެހެންވީމަ ވަރަށް ހަރަދު ބޮޑު. އަނެއްކޮޅުން ގިނަ ފަހަރު ދަތުރު ފަތުރު ނޯވޭ އިނގޭތަ. ނުލިބިފަ އޮންނަނީ. ދެން ޖެހެނީ ޑިންގީ ގަނޑެއް ހިފައިގެން، ޑިންގީ ގަނޑެއް ކުއްޔަށް ހިފައިގެން އޭގެ ދާން. އެވެސް 800، 900 ރުފިޔާ އެވެސް ދަތުރަކަށް. އެހެންވީމަ އެވެސް ވަރަށް ބޮޑު ހަރަދެއް. އަޅުގަނޑަށް އަމިއްލަޔަށް ވާހަކައަކީ ބިމެއް ގަނެގެން މީ އާބާދީ ބޮޑު ރަށަކުން ބިމެއް ގަނެގެން އަމިއްލައަށް ހަދައިގެން ދެވޭނެ ހާލަތު ހުރި ނަމަވެސް އަޅުގަނޑު މިހާރު އަޅުގަނޑުގެ އަނބިދަރިން ގޮވައި މިތަނުން ބަދަލުވެއްޖާ. އެ ވާގޮތަކީ ދުނިޔެއަށް މި އަންނަ ބަދަލުތަކާ، ތަރައްގީ ކަންތައްތަކާ މި ހުރިހާ ކަމަކަށް ވިސްނާއިރު އަޅުގަނޑުމެން ވަރަށް ދަތި ހާލުގައި މި އުޅެނީ. ހުޅުދޫފުށިން ޖެހެނީ ކާޑުކޮޅު ވެސް ގެންނަން. އެންމެ ކުޑަ ވެގެން ހަނޑޫ ކިލޯއެއް، ފުށް ކިލޯއެއް، ހަކުރު ކިލޯއެއް ވެސް. މި ރަށަކުން ނުހުރޭ އެ ވަސީލަތެއް ލިބޭ. އެހެން ރަށަކަށް އަޅުގަނޑުމެން ބަދަލުވާން މި ޖެހޭ ކަމަކީ މި ރަށުގަ އެއްވެސް ކަހަލަ ވަސީލަތެއް ލިބެން ނޯންނާތީ ދޯ. މިބުނީ މި ރަށަކު ނުހުރޭ ކާޑުކޮޅެއް އެއްޗެއް ގަންނާނެ. ބަދަލު ފިހާރައެއްގެ ދޯ ހަކުރެއް ހަނޑުލެއް އެކަހަލަ އެއްޗެއް ވެސް ނުލިބޭ ދޯ. ދެން އެހެންވީމަ ލާން ކާ އެއްޗެއް ވެސް ބަޔަކު ބޭރު މީހުން އައިސް ވިއްކާފިޔަ ގަނެވޭ ދޯ. ރަށަށް އަންނަން ބޭނުންވާ ބަދަލުތަކެއް ނާދޭ ދޯ އެއްގޮތަކަށް މާ ރަނގަޅު. އެއްގޮތަކަށް ވާ އެއްޗަކީ މި ރަށުގަ ރަނގަޅު ދަރިން އެބަ ތިބި ތަނެއްގެ މުދިމެއް ވެސް ކަތީބެއް ވެސް އަދި މީހަކު ހޮވާލާނެ މީހަކު ވެސް ހުކުރު ކުރާނެ މީހަކު ވެސް ނުވެ ނެތް ދޯ. އެގޮތުން ވެސް ވަރަށް ދަތި ގޮތަކަށް މި އުޅެނީ ދޯ މި ރަށުގަ. ތައުލީމީ ގޮތުން ބަލާކަމުގަ ވާނަމަވެސް ހިރިމަރަދުއަކީ ކުރިއެރުންތަކެއް ހޯދަމުން އަންނަ ރަށެއް. މި ރަށުގެ ސްކޫލްގެ ކިޔަވައިގެން ގްރޭޑް 10 ނިންމުމަށްފަހުގަ ގައުމީ ވަނަތައްވެސް ރަށުގެ ކުދިން ވަނީ ހާސިލްކޮށްފަ. އެހެން ނަމަވެސް މިރަށުގެ ސްކޫލަށްވެސް ދިމާވެފައި އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާބާދީގެ ގޮންޖެހުން. ރަށުގެ ސްކޫލްގަ ގްރޭޑް 10އަކާ ހަމަޔަށް ކިޔަވަދެމުން ދާއިރުގަ ރަށުގެ ސްކޫލްގަ ކިޔަވަމުންދާ ދަރިވަރުންގެ އަދަދު 40އަށް ވެސް ނާރާ. ކުރިއަށް އޮތް އަހަރުތަކުގަ މިއަދަދު ވަރަށް ބޮޑަށް އިތުރަށް ދަށްވެގެން ދާނެ ކަމަށް ރައްޔިތުން ގަބޫލުކުރޭ. ރަށުގެ ސްކޫލްގަ ކިޔަވާ ކުދިންގެ އަދަދު މަދުވުމުގެ ސަބަބުން ކުދިންނަށް ހުރި ފުރުސަތުތައް ވެސް ހަނިވެގެން ދާ ކަމަށް ބެލެނިވެރިން ގަބޫލުކުރޭ. އެހެންމަ މި ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ އަދި ތައުލީމުގަ އަދި މި މަތީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ވެސް ހުރި ފުރުސަތުތައް ހޯދުމަށްޓަކާ އާބާދީ ބޮޑު ރަށަކަށް ބަދަލުވުމަކީ އޮތް ފުރިހަމަ ހައްލު ކަމަށް މިރަށުގެ ރައްޔިތުންނާ ބެލެނިވެރިން ވެސް ގަބޫލު ކުރޭ. ތައުލީމީ ގޮތުން އަޅުގަނޑުމެން ރަށަކީ ހަމަ ފުދޭވަރަށް ރަނގަޅު ރަށެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެ ވަސީލަތްތައް ލިބެން ނެތީ. އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބަދަލުވާން ޖެހޭ އެއް ސަބަބު ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑުމެން ދަރިންނަށް ކުރިއަށް އޮތް މުސްތަގުބަލަށްޓަކާ ހޯދާދޭން ޖެހޭ ސަބަބެއް ކަމަށްޓަކާ އަޅުގަނޑު ދެކެނީ. ދެން ކުރިއަށް އޮތް މުސްތަގުބަލަށް އަޅުގަނޑުމެންގެ ދަރިންނަށް މިސާލަކަށް މުސްތަގުބަލަށްޓަކާ މިކަންތައް ބޮޑު އާބާދީއަކަށް ދިޔާމަ ވާނެ ގޮތަކީ، އަޅުގަނޑުމެން ދަރިންނަށް އެ ވަސީލަތްތަކާ މިސާލަކަށް ބުނާނަމަ، އެ ކުދިން ކުރިއަރަން ދާން މަގުތަކާ އިތުރު ވާހަކައަކީ ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ. އަޅުގަނޑުމެން ކުރަމުން އައި ދަތި އިހުސާސްތަކާ މިހާރާ އަނެއްގޮތަށް ބަލާއިރު ކުރިއެރުން ލިބިފަ. އެހެން ނަމަވެސް، އަދިވެސް އަޅުގަނޑުމެން ބޭނުންވަނީ ތައުލީމް ކިޔެވުން އެކަންޏެއް ނޫން ދުއްތޯ ބޭނުންވާނެ. ކިޔެވުމުގަ ބޭނުންވާނެ އެތައް ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. ހަމައެކަނި ކިޔެވުމުގެ ރޮނގުން ކިޔަވައިގެންނެއް ކުއްޖަކަށް ވަޒީފާއެއް ދާން ބޭނުންވާ ރޮނގަކުން ކުރިއަކަށް ދާކަށް ފަސޭހައެއް ނޫން. ކޯހެއް ހަދަން ވިޔަސް އަޅުގަނޑުމެން ޖެހެނީ ދަރިން ގޮވައިގެން އެހެން ތާކަށް ދާން. ކައިރި ރަށަކަށް ގޮސްގެން ކޯހުގެ ފުރުސަތު ވެސް ހޯދާދޭން. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ވަރަށް ހަމަ ބަދަލުވާން. ހިރިމަރަދޫގަ ދިރިއުޅޭ އާބާދީގަ މިހާރުވެސް ގިނައީ އުމުރުން ދޮށީ މީހުން. ޒުވާނުންގެ އާބާދީ އިންތިހާޔަށް މަދުވުމަކީ ރަށުގެ ރައްޔިތުންގެ ބޮޑު ކަންބޮޑުވުމެއް. ރަށުގެ އެކި މަސައްކަތްތައް ކުރުމަށް ބިދޭސީންނާ ރަށުން ބޭރުން ދިވެހިން ގެންނަން ވަނީ މަޖުބޫރުވެފަ. ރަށުގަ ތައުލީމް ހާސިލްކޮށްގެން ތިބި މޮޅެތި ޒުވާނުން ރާއްޖޭގެ ވަޒީފާގެ މާހައުލުގަ ހަރަކާތްތެރިވަމުން ދާއިރު، ރަށަށް ޚިދުމަތް ކުރަން ނެތުމުން ރަށުގެ ރައްޔިތުންގެ ޝަކުވާއެއް ނެތް. މި ރަށުގަ ތިބެގެން އެ ޒުވާނުންނަށްވެސް ވަޒީފާގެ ކުރިމަގެއް އަދި ތަޖުރިބާ ހޯދުމުގެ ގޮތްތަކެއް ފެންނަން ނޯންނާނެކަން މިއަދު ރަށުގެ ރައްޔިތުން ގަބޫލުކުރޭ. އެހެންވެ، ރަށުގެ ރައްޔިތުން ބޭނުންވަނީ ޒުވާނުންނަށްވެސް ވަޒީފާ ފަހިވާނެ ގޮތަކަށް މުސްތަގުބަލު ބައްޓަން ކުރުމަށް. އެކަން ކުރެވެން އޮތީ އާބާދީ ބޮޑު ރަށަކަށް ބަދަލުވެގެން. މި ރަށުގަ ދިވެހި ނަރުހު، މި މަރުކަޒުގަ ދިވެހި ނަރުހަކު މަސައްކަތެއް ނުކުރޭ. ދެން އޭގަ ވާގޮތަކީ އެ ދާއިރާއިން ކިޔަވާފަ ތިބި ކުދިން ނެތީކީއެއް ނޫން. އެކަމަކު އެ ކުދިންނަށް ވެސް އެ ތައުލީމު ލިބުނީމަ، އެކަން އެ ކިޔެވުނީމަ، އެ ކުދިން ވެސް އަސްލު ބޭނުމެއް ނުވޭ އެ ރަނގަޅު އެ ހިދުމަތްތަކެއް ދެވޭ ކަހަލަ ތަނެއްގަ ނޫނިއްޔާ މަސައްކަތް ކުރާކަށް. ދެން އެއީވެސް ހަމަ މުޅިއަކުން ގޯސް ވިސްނުމެއް ނޫން. ކޮންމެ ގޮތެއް ވެސް ކިޔެވި އެއްޗެއްގެ ބޭނުން ވެސް ހިފޭނީ އެކަން ކުރެވޭ ކަހަލަ ތަނެއްގަ މަސައްކަތް ކޮށްގެން. ހަމައެކަނި މިތަނުގެ މިސާލަކަށް ހަމަ މި އޮންނަނީ ބޭސް އަޅާލުމާ، އިންޖެކްޝަން ޖަހާލުން ކަހަލަ ކަންތައްތައް، އެހެން ކަހަލަ ކަންތައްތަކެއް ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތެއް އަސްލު ކުދިންނަކަށް ނުއެއް ލިބޭނެ. އެއީ ކަންނޭނގެ މައިގަނޑު ގޮތެއްގަ އެ ރަށަށް ހިދުމަތް ކުރަން ދަތިވާ އަސްލު ސަބަބަކީ. މިރަށުގަ ހަމަ ކިޔަވައިގެން އެބަތިބި ޑޮކްޓަރުން ވެސް ނަރުހުން ވެސް. އެކަމަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ މުސްތަގުބަލުގަވެސް އެކަން އެ ރަށަށް އެކުދިން ފަރާތުން ހިދުމަތެއް ދެވޭނެ ކަމަކަށް އެކުދިން ބޭނުން ވިޔަސް ވެސް. ރަށެއް ކުރިއަރައިގެން ދާނީ ރަށުގެ އިޤްތިޞާދުވެސް ކުރިއަރައިގެން. އެހެންނަމަވެސް ހިރިމަރަދޫގެ އާބާދީ ކުޑަވުމުގެ ސަބަބުން އިޤްތިޞާދަށްވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވޭ. ރަށުގަ ތިން ފިހާރަ ހުންނައިރުގަ ތިން ފިހާރައެއްވެސް އާމްދަނީ ލިބެނީ ވަރަށް މަދުން. އެގޮތުން އެވްރެޖްކޮށް ދުވާލެއްގެ މައްޗަށް ފިހާރަތަކަށް ވަންނަމުން މިދަނީ 500 ރުފިޔާއާ 1500 ރުފިޔާ ދެމެދުގެ އާމްދަނީއެއް. މީ ރަށެއްގަ މިގޮތަށް ފިހާރައެއް ހުޅުވައިގެން މި ވިޔަފާރި ކުރުމަށް ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިވާ ކަމެއްކަން ވިޔަފާރިވެރިން ވެސް ފާހަގަކުރޭ. އަދި މީގެ އިތުރުން ހަމަ ރަށުގަ އަމިއްލަ ވިޔަފާރި ފަށަން އުޅުނު ކަމުގަ ވީނަމަވެސް އާބާދީގެ ގޮންޖެހުންތައް ރައްޔިތުންނަށް ދިމާވޭ. އެގޮތުން އަމިއްލަ ވިޔަފާރިއެއް ފަށައިގެން އެ ވިއްކާނެ މީހުންތައް ރަށުގަ ނޫނިޔާމު އެ ވިޔަފާރިއެއް ފުޅާ ކުރެވޭނެ ގޮތްތަކެއް ރަށުގަ ނެތްކަން މިރަށުގެ ރައްޔިތުން ފާހަގަކުރޭ. މިރަށަކީ ރީތި ތާހިރު މަޑުމައިތިރި ހިތްގައިމު އުޅެން ފަސޭހަ މާހައުލެއް. އެހެން ނަމަވެސް އަދި އެކަހަލަ ކަމަކަށް ބަލައިގެންނެއް މިރަށެއްގަ ދިރިއުޅެވޭކަށެއް ނެތް. އެންމެ ބޮޑު ކަމަކީ އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތްތައް. މިސާލަކަށް މީހަކު އަމިއްލަ ބިޒްނަސްއެއް ކޭކު އެޅުން ކަހަލަ ކަމެއް ކުރިޔަސް ގަންނާނެ ބަޔަކު ނެތް. މުޅި އެވްރެޖްކޮށް ވަންނަނީ ދުވާލެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 1200، 1200، 1000 ރުފިޔާ މި ފިހާރަ ފިހާރައިން މިހާރު. ވިޔަފާރި ކުރުމުގަ ހުންނަ ގޮންޖެހުންތަކަކީ މިހާރު އެއްވެސް އެއްޗެއް ނުއެއް ވިކޭ. ގޮސް ގެންނަ އެއްޗެއް ވިއްޔާ ގިނަ ގެރެންޓީ ހަމަވަނީ. ގެރެންޓީ ހަމަވެ ދެން ވިޔަފާރި ނުކުރެވޭ ހިސާބަށް މިހާރު ގޮސް. ރަށުގަ އެއްވެސް ކަމެއް އާމްދަނީއެއް ލިބޭނެ އެއްވެސް ކަމެއް ނެތް. ފިހާރަކުން އެއްޗެއް ލިބެނީއެއް ނޫން. މަސައްކަތެއް ކުރާނެ ކަމެއް އޮންނަނީއެއް ނޫން. ދެން ހަމަ މި ލިބޭ ލާރިކޮ ވަޒީފާ ގުޅޭ މީހަކު ވަޒީފާ ނުވަތަ 65 އަހަރު ބޭބެ މިހާރު ވެފަ އިނީ. އެ މި ލިބޭ އެއްޗަކީ. އިތުރެއް ނޫން. އެހެންވީމަ ހަމަ ފައިބާ ހިތްވަނީ މި ރަށުގަ ދެން އަހަރުމެން. އެހެން ރަށަކަށް ދިޔައްޔާ ކިތަންމެ ހާވެސް ފަސޭހަ. އާބާދީ މަދުވުމުގެ ސަބަބުން އެކި ގޮތްގޮތުން ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކުގެ ސަބަބުން ރަށުގެ ބޮޑު އިންސައްތައެއް ވިސްނުން ބަދަލުކޮށް، އާބާދީ ބޮޑު ރަށަކަށް ބަދަލުވާން އެއްބަސްވި. އެގޮތުން 2016 ވަނަ އަހަރު ރަށުގެ 75 އިންސައްތައެއްހާ މީހުން ސޮއިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ޕެޓިޝަނެއް ހުށަހެޅުއްވި. ނަމަވެސް އެ ޕެޓިޝަނާ ގުޅިގެން ރައްޔިތުންނަށް އެދެވޭ ޖަވާބެއް ލިބިފައެއް ނުވޭ. އެއަށްފަހު 2020 ވަނަ އަހަރުވެސް އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް ރައްޔިތުންގެ އުދާސްތައް ހާމަކުރައްވާ ވަނީ ކުރިން ހުށަހެޅި ޕެޓިޝަނާއެކު ސިޓީއެއް ހުށަހަޅާފަ. ކެމްޕޭންގެ ތެރޭގަ ރައްޔިތުންނަށް އުއްމީދުތައް ދެއްވި ނަމަވެސް، ރައްޔިތުންގެ ސުވާލުތަކަށް ފަހުން ޖަވާބު ނުލިބޭ. ހިރިމަރަދޫގެ ރައްޔިތުން އެދެމުން އައި ކަންކަން އަމިއްލައިން އިސްނަންގަވާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފުއްދަވާ ދެއްވަން ނިންމުންވީ، ހިރިމަރަދޫ ރައްޔިތުންގެ އުއްމީދުގެ ހުޅުކޮޅު އަލުން ރޯވެގެން ދިޔަ ކަމަކަށް. މިއަދު ރަށުގެ އާބާދީ އެއްކޮށް އެހެން ރަށަކަށް ބަދަލުވާން އެދޭއިރު، ރައީސްގެ ނިންމެވުމާއެކު އެންމެން ވެސް ތިބީ ވަރަށް އުފަލުން. އެންމެންގެ ވެސް އެދުމަކީ ރައްޔިތުންނަށް އެހެން ސަރުކާރުތަކުން ދެއްވި މާޔޫސްކަން ނުދެއްވާ، ރަށާ ރަށުގެ ރައްޔިތުންގެ ކުރިމަގު އުޖާލާކޮށްދިނުން.